దగ్గు శ్వాసకోశ సమస్యలను సత్వరమే తగ్గించే ఎఫెక్టివ్ డ్రింక్ మీకోసం. వాతావరణం మారినా, పడని వస్తువులను తిన్నా, నీరు పడకపోయినా అధిక శాతం మందికి జలుబు, దగ్గు వంటి శ్వాసకోశ సమస్యలు వస్తూ ఉంటాయి. అలా వచ్చిన వెంటనే ఇంగ్లీష్ మెడిసిన్ వాడడం ఈ మధ్య ఎక్కువైపోయింది. దీనివల్ల అప్పటికప్పుడు సమస్య తగ్గినా దీర్ఘకాలికంగా ఇలా చేస్తే సైడ్ ఎఫెక్ట్స్ తప్పవు. అలా జరగకుండా ఉండాలంటే వీలైనంత వరకు సహజ సిద్ధమైన పదార్థాలనే మన అనారోగ్య సమస్యలకు చిట్కాలుగా ఉపయోగించాలి. ఈ క్రమంలో దగ్గు, జలుబు వంటి శ్వాసకోశ సమస్యలను మన ఇంట్లోనే సహజ సిద్ధంగా ఉండే పదార్థాలతో ఎలా తగ్గించుకోవచ్చో ఇప్పుడు చూద్దాం. దగ్గు, జలుబు తగ్గాలంటే అరటిపండు, తేనెలను కలిపి తయారు చేసే ఒక డ్రింక్ను రోజుకు 4 సార్లు తీసుకుంటే చాలు. సమస్య నుంచి వెంటనే ఉపశమనం లభిస్తుంది. అయితే ఆ డ్రింక్ని ఎలా తయారు చేయాలో ఇప్పుడు మనం తెలుసుకుందాం. ఒక పాత్రలో 400 మిల్లీలీటర్ల నీటిని తీసుకొని బాగా మరిగించాలి. అనంతరం ఆ నీటిలో మామూలుగా పండిన 2 అరటిపండ్లను బాగా నలిపి వేయాలి. అలా చేశాక పాత్రపై మూతను పెట్టి 30 నిమిషాల వరకు అలాగే ఉంచాలి. చివర్లో ఆ మిశ్రమానికి 2 టేబుల్ స్పూన్ల తేనెను కలపాలి. దీన్ని రోజులో 4 సార్లు అనగా ఉదయం, మధ్యాహ్నం, సాయంత్రం, రాత్రి 100 మిల్లీలీటర్ మోతాదులో తీసుకోవాలి. ఉదయం నుంచి మొదలు పెడితే రాత్రి వరకు తాగాలి. అలా ఒక రోజు చేశాక రెండో రోజు నుంచే సంబంధిత సమస్యలు తగ్గుముఖం పడతాయి. ఆ మార్పును మీరు గమనించొచ్చు కూడా. ఈ విధంగా 2-3 రోజుల పాటు చేస్తే సదరు అనారోగ్య సమస్యలు వెంటనే తగ్గిపోతాయి. ఆరోగ్య సూత్ర అనే ఛానల్ ద్వారా మీకున్న సమస్యలు గాని, మీకున్న అనేక రకమైన అపోహలు గాని తొలగించుకోవాలి అనుకుంటే సింపుల్ గా మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మా ఛానల్ పేరు తెలుసుగా, ఆరోగ్య సూత్ర.